시트 한 장으로 포탈 안티에이징과 화이트닝 효과를 한 번에 끝내는 단호 올인원 마스크팩 라인을 소개해드릴게요. 입의 영양, 보습을 한 번에 관리하는 셀르븐 단호 올인원 화이트닝 마스크팩이구요. 주름 개선, 영양, 탄력을 한 번에 관리하는 극세사 단호 올인원 안티링클 마스크팩입니다. 부드럽고 밀착력이 높은 초극세사 시트로 정지수 대신 알래스카 빙하수 함유로 더욱 촉촉하구요. 일명 바르노프톱스 성분 아세틸, 핵사, 페타이드 성분이 피부를 더 탱탱하고 윤기있는 피부로 바꿔주는데요. 피부 속 깊숙하게 침투하여 세포까지 꼼꼼하게 케어해준다고 해요. 향기도 너무 은은한 향기가 나구요. 제가 민감성 피부인데 전혀 자극적이지 않아서 너무 좋아요. 확실히 피부가 쫀득쫀득해지고 물광이 도는게 너무 좋고 화장이 정말 잘 먹더라구요. 전문적인 관리가 필요할 때 단호 올인원 마스크팩 라인으로 한 번의 피부 고민 해결하세요.